สดแต่โดนเลยเด้ โสดแต่โดนเลย ตะกี้บ่โสดบ่ โสด โสดตลอด เอาสบายดีก่อนน้อง สบายดีก่อน โดย สบายดีทุกคนเด้อ สบายดี โดย วันนี้ก็พาทีมงานเนาะ ทั้งบ่าวจอย พ่อลูกแพรเนาะ เข้ามาเยี่ยมยาม แล้วก็มาหาทางน้องโบเพิ่น น้องโบบี้ แม่น เพิ่นว่าเพิ่นเป็นผู้สาวโสดนะครับ โสดมาโดนแล้วตอนนี้ คือว่าอยาก ได้ยินว่าอยากเปิดจงเปิดใจนำนี่แหละ อิหยังประมาณนี้ แม่นบ่ อ๋อ โสดถึงแล้วเนาะ โสดแล้วอยากเปิดใจว่าซั่น เฒ่าแล้ว คนคุยคนลมเนาะ โดย อยู่ผู้เดียวเหงาได้ โสดมาโดนละ แม่น ความคิดมันก็เปลี่ยนไปแล้วเนาะ มันแบบมันอยู่ผู้เดียวมาหึงแล้วติซะ หัวใจก็กระปรี้กระเปร่า อยากมีคนคุยแล้วตอนนี้นะ พอแท้ อยากมีคนคุย อยากมีคนคบ แม่น หรือว่าอยากคุยกันแบบ อยากหาคนมาดูแลหัวใจเนาะ แม่น เว้าง่ายๆซะ เว้าตรงๆโลด เว้าตรงๆเลย เว้าตรงๆเลย แม่น บ่อ้อมค้อม คนมาดูแล แม่น คนมาเทคแคร์ มันมีคนมาเทคแคร์หัวใจ มั่นใจส่ำใดน้องละ มีคนมาเทคแคร์หัวใจ ร้อยแล้วตอนนี้ ร้อยเลย โดย อ๋อ โต อายุอานามนี่สิพอประมาณใด สิพอสิ คุยได้ มาเทคแคร์หัวใจดูแลได้ คุยได้ ผู้บ่าวเฒ่า ผู้เฒ่าผู้หนุ่มก็คุยได้ ขอแค่ว่าดูแลเฮาได้เนาะ ตอนนี้นะ อายุบ่สำคัญบ่ บ่ อายุบ่สำคัญ ถึง 80 ได้จ้ะ สมมุติว่าซ้ำทุกก้อนนี่เด้ ว่าจะใด ฮู้จักอยู่บ่ ได้อยู่บ่ อ่ะ น้องฮู้จักบ่ตู้ก้อน เว้าให้มันตรงๆ ได้ ได้ ได้เด้ ได้ ได้ พาตู้ก้อนมา เอ้า เพิ่นดูแลเฮาบ่ได้ ก็เฮาเป็นคนดูแลเพิ่นเองเนาะ โอ้ เอาแล้ว เอาแล้ว เอาเรื่อง เอา เอา เว้าง่ายๆ ซ้ำตู้ก้อนก็ได้ ก็ขอแค่ว่ามาลมกันก่อนหั้นนะ โดย พี่น้องเอ้ย อายุอานามนี่ก็ได้ ว่าเพิ่นสิดูแลเฮาได้ หรือว่าเบิ่งแยง เบิ่งกันซึ่งกันและกันนั่นแหละเนาะ โดย บ่แม่น บ่แม่น ฮะ บ่แม่นสิว่าให้เพิ่นดูแลอย่างเดียว แบบว่า แม่น ดูแลเพิ่น ต่างคนต่างดูแลกันหั้นนะ เพิ่นว่าสิให้เพิ่นมาเบิ่งมาแยงกัน แต่เพิ่นเบิ่งแยงกันบ่ได้เลย ก็สร้างกระสานำกันเนาะ คนต่อต้องเบิ่งกันเนาะ แม่น ต้องเบิ่งกัน เอาถามตรงๆเด้อ ตอนนี้บ่มีคนลมคนคุยเลย บ่มี บ่ได้คุยไผ ตั้งแต่อายุ 19 20 จนปีนี้สิ 21 เลย ความคิดเฮาก็เปลี่ยน แบบว่ามีคนคุย มีคนมาดูแลหัวใจ มีอย่างนี้นะ คันมีแบบนั้นแหละ คันมีคนมาคุยมาดูแลแหละ เขาบ่อยากได้เฮาเป็นชู้เป็นแฟนได้เนาะ อยากได้ก็เอา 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 แต่จริงใจโดย คือเอาง่ายแท้ เอาได้ เอาอยากได้เอาได้แม่น โต สิคุยกันโดนบ่ ประมาณจักเดือนคบหากัน เอาสมมุติว่า คนนั้นแบบว่าเขาอยากคบกับน้องจริงจังหั้นนะ แม่น พร้อมที่จะดูแลน้องเลยหั้นนะ มันก็อิงตามคนเนาะ แบบว่า ถ้าเฮาคุยมาได้มื้อสองมื้อ อาทิตย์สองอาทิตย์ เป็นเดือนสองเดือน เฮาก็ฮู้นิสัยแล้วว่าคนนี้เป็นอันนี้ดีกับเฮา แบบว่าเฮ็ดให้ได้ส่ำนี้นะ เฮาก็เอาได้แบบ มาแต่งมาขอได้นะ โอ้ ถือว่า พร้อมจวด จวดจาดรวดเร็วอีหลี แม่น รวดเร็วนะน้อง รวดเร็วทันใจ มีความจริงจังจริงใจหั้นนะ จริงจัง บ่ได้จริงโจ้ จริงโจ้บ่เอาบ่ บ่ เว้าง่ายๆ คบกันแล้วอยากให้เปิดเผยแบบว่า เป็นกันเองเลยเนาะ แม่น เพราะว่าเฮาฮู้นิสัยใจคอกันแล้ว มาขอได้นะ แม่น เดือนสองเดือนหรือว่าอาทิตย์สองอาทิตย์ คือน้องว่าหั่นล่ะ แล้วแต่ความสนิทของเฮา ว่ามันไปฮอดไสความสัมพันธ์ เพราะว่าถืกใจหนุ่มๆแท้บาดนี้เนาะ พวกท่าน สว ทั้งหลายหั้นนะ สูงอายุเนาะ ถืกใจท่าน สว ทั้งหลายเด้เนี่ย เนาะ เพราะน้องบัดบ่เลือกนะ บ่ติ ขอเพียงแต่ว่ามาดูแลได้ แม่น ดูแล ดูแลได้ เทคแคร์ได้ ขออนุญาตถามน้องอีก ต้องมาดูแลอยู่พี้บ่ หรือว่าสมมุติเพิ่นว่าอยากได้ อยากให้น้องนี่ไปอยู่นำ อยู่ไทยบ่ อยู่ จังหวัดนั้นจังหวัดนี้ น้องสิไปได้บ่ ไปได้ ไปอยู่ได้ โอ้ ก็บ่แม่นว่าสิแบบว่าเฮาก็สิไปทางพุ้น ก็มายามทางพี้นำ ไปๆ มาๆ หั้นนะ แต่ว่าถ้าสิให้เพิ่นมาอยู่พี้ เพิ่นก็คนไทย มันก็ยากเนาะ โอ้ สมมุติว่า แม่นแล้ว เพิ่นบ่อยาก แม่น เฮาก็ต้องได้ไป ธุรกิจของเพิ่น แม่น เฮาก็ต้องได้ไปอยู่นำเพิ่น โอ้ ก็ไปได้ ลาวนอกได้ไปบ่ ไปได้เบิดตอนนี้ เออ เธอ ลาวนอกก็ได้ ลาวในก็ดีติ โดย โอ้ ไม่ธรรมดานะ พิจารณาเอาพี่น้องเอ้ยเนาะ สำหรับหนุ่มๆ บ้านที่ว่าเข้ามาเบิ่งแล้วแบบสนอกสนใจหั้นนะเนาะ มักในคำเว้าของน้องเพิ่น แบบว่าเว้าแบบจริงจังจริงใจดีหั้นนะ ข้อมูลการติดต่อของน้องได้มีหยังแน่ ก็ น้องเล่นหยังแน่ตอนนี้ มีเล่นไลน์แล้วก็เล่นเฟซ โอ้ น้องสะดวกให้ทางเฟซหรือทางไลน์ เฟซก็ได้ ไลน์ก็ได้ สะดวกเบิดเนาะ สะดวกแจก เบิด อ๋อ บ่มี พร้อม การปิดบังเลย บ่มี บ่มีกัก บ่มีกัก บ่มีกักเลย บ่มี มีแต่ดื่มอย่างเดียวติ เออ บ่มีกัก สะดวกแจกเบิด อยากได้เฟซก็ได้ อยากได้ไลน์ก็มี อันนี้คือเขาเรียกว่าคนโสดร้อย มีหมดสองบาทนี่ แจ้งขนาด 100 เปอร์เซ็นต์ สามผู้ได้แอปก็มี เอาแล้ว มีสาม แอปอีก คนแอปก็มี บ่ธรรมดา แม่น ข้อมูลการติดต่อเนาะ มีหลายทาง แม่น สะดวกแจกเบิดพี่น้อง แจกหมดแล้วก็แล้วแล้วเนาะ บ่มีคนเอา แจกหมดแล้ว สวยเด้เนาะ แจกเบิดแล้ว แจกให้เบิดทุกคนแล้ว ไผก็บ่ติดต่อมาบาดนี้ มีถิ่มในโทรศัพท์ สิเป็นไปได้บ่ ฮะ เอ้า โอ้ สมมุติว่า มันต้องมี ต้องมี ต้องมีสักคนสินะ ต้องมีสักคนแหละที่ว่าเขาถืกใจเนาะ แม่น ข้อยว่า โดนใจเขาอะนะ มันต้องมี ข้อยว่ายันมีหลาย เดี๋ยวนี้ ยันมีหลายบ่ แม่น คิดว่าเด้ แต่ว่าจอยก็ยันมีหลายว่าซั่น ดีใจไว้ก่อนเนาะ แม่น ก็ขอให้คนที่เข้ามาแบบ เขาเข้ามาด้วยความที่ว่า จริงจังจริงใจหั้นแหละ บ่อยากให้มาหลอกมาลวงน้องเพิ่นเนาะ เจ้าหลอกเพิ่นก่อนโลด โอ้ย ถามชื่อน้องเขาแล้วบ่ ชื่อจังใด จัก เอ้า ยังบ่ถามชื่ออยู่ เอ้า ยังบ่จักชื่อ แม่น เจ้าชื่อแนวใด บอกดีบ่บาดนี้ นั่งเว้ากันบักโดนๆ บ่จักชื่อพี่น้อง ยังบ่จักชื่อเสียงเพิ่นอยู่ ก็ชื่อน้องโบ เฮาถามไปเทื่อหนึ่งแล้วแม่นบ่ น้อง ถามแล้วก็ถามอีก น้องโบพี่น้องเอ้ย น้องใหญ่เด้ นี่บ่แม่นน้องน้อยเลยเด้อ ใหญ่เติบเฒ่าแล้ว ใหญ่เติบหนึ่ง ก็บ่แม่นได้ว่าน้องน้อยนะ ใหญ่เติบเฒ่าแล้ว จักปีแล้วตอนนี้ 21 อื้อหือ 21 ปีแล้วพี่น้องเอ้ย 21 พร้อมสิสร้างครอบสร้างครัวแล้วเนาะ แม่น พร้อมสิสร้างครอบสร้างครัว เข้าสู่วัยหนุ่มแล้ว 21 ละ วัยเฒ่าแล้วบ่วัยหนุ่ม เฮ็ดไร่เฮ็ดนาอยู่บ่ปีนี้ เฮ็ดคือเก่า โอ้ เฮ็ดนำป้านำลุงคือเก่า อ๋อ น้องก็ดำนาเป็นอยู่บ่น้องหล่า ก็ได้อยู่ ก็เป็น ก็เฮ็ดทุกปีเนาะ ก็ดำ เออ หยอก อาชีพ หยอก เฮาก็เฮ็ดนาหั้นนะ เออ ดำนาบ่เป็นเนาะ สิไปเป็นแม่บ้านแม่เฮือนเพิ่นบ่ได้เด้ กวาดบ้านถูบ้านพอได้เนาะ ได้เบิด เป็นทุกอย่าง เฮ็ดเบิด เฮ็ดทุกอย่าง เวียกบ้านน่ะเป็นเบิด เวียกแม่บ้านน่ะเป็นเบิด เฮ็ดกับข้าวกับน้ำ ซักผ้าซักแพร นึ่งข้าวนึ่งน้ำเนาะ เป็นเบิดเนาะ ต้มไข่ ต้มไข่ ตามสบาย ต้มไข่กับไฟไหม้หม้อ ต้มไข่ไฟไหม้หม้ออยู่ว่า ต้มไข่ไฟไหม้หม้อบ่ะ อุ้ย หมาก็ได้ เฮือนไผสลังเนี่ยบ่มีคนอยู่บ่ ทางหลังนี่นะ อันนี้นะแม่นบ่มีคนอยู่ เฮือนไผวะ บ่จัก เฮือนเดียวแบน อ้าว เราขายเลยติ กรณีคนสิทักมาจีบนี่เป็นหนุ่มลาวหนุ่มไทยก็ได้เนาะ โดย ไทย ลาว นอกประเทศ ต่างประเทศ หรือในประเทศ ในปัจจุบัน ในเฮือนในบ้านนี่ก็ได้ ญี่ปุ่น จีน เอาบ่จีนนะ เออ เฒ่าแก่จีนยอม ยอมอย่างเดียว คือเฒ่าแก่จีน เป็นแนวใด บ่อยากใช้เงินหยวน ใช้บ่เป็น อ๋อ คิดว่าสิเอาเฒ่าแก่จีนเนาะ น้องบ่อยากใช้เงินหยวน ใช้บ่เป็น เป็นจั่งใดคือย่านเฒ่าแก่จีน คิด ขี้ย้านไปนี่แหละ อ๋อ ขี้ย้านไปติ เฒ่าแก่จีน เฒ่าแก่ไทยนี่พอไหวอยู่เนาะ เฒ่าแก่ไทยนี่พอได้อยู่ เฒ่าแก่จีนนี่พอเลย ชัดเจนดีบ่พี่น้อง การเว้าการจานี่สะสานดีเนาะ แม่น ชัดเจนดี เว้าแบบเป็นกันเองหั้นนะ น่าจะโดนใจหลายๆ คนอยู่ แต่ว่ามักผู้หญิงที่ว่าเว้าตรงๆ เจ้าบ่ได้อ้อมค้อมเด้ บ่ได้อ้อมค้อม คือ บ่แม่นสิถามนะ คิดยิ้มแล้วก็สิตอบได้ บางคนเขาบ่มักได้คนแบบนั้น เปิดเผยทุกอย่าง ตอบโลดนั่น โอ้โห เปิดเผยทุกอย่าง กินข้าวกับหยังมื้อนี้ ยังบ่ได้กิน ยังบ่ได้กินซ้ำ มื้อนี้ยังเบิดตั้งแต่มื้อเช้าจนเดี๋ยวนี้ก็เที่ยงสิบ่ายแล้วบ่ ยังบ่ได้กินข้าวซ้ำ ดูแลสุขภาพได้เนาะ จักหน่อยบัดบ่สบงสบายมาก ยากเนาะ ยากสิได้ บ่แม่นหยังดอก จักหน่อย FC ติดต่อมาอยากมาเยี่ยมมายาม เพิ่นบ่สบายออกมาบ่ได้ ให้มาอยู่บ่ เพิ่นอยากมาเยี่ยมมายาม มาได้ มาได้ ยินดีต้อนรับเสมอ อ๋อ คือแบบว่าเฮาก็บ่ได้รังเกียจเนาะ คือเพิ่นอยากมาเล่น อยากมาเยี่ยมมายามก็ให้เพิ่นมาได้ พาเพิ่นมาได้ อ๋อ มาเยี่ยมมายามมาเล่นมาหัวนี่แหละ โดย มาเที่ยวหาได้เด้อพี่น้องเด้อ ถ้าอยากมาเนาะ FC หนุ่มใหญ่หนุ่มน้อย รีบ ถ้าอยากมาเบิ่งตัวจริง แม่น เปิดใจ ว่างตอนนี้ รีบเลย มาเที่ยว หลักๆ ก็เอาหนุ่มใหญ่แหละ หนุ่มน้อยก็บ่ปานใดดอก มาแล้ว ชอบหนุ่มใหญ่ติ หนุ่มใหญ่ไฟแรง หนุ่มน้อยบ่ปานใดฮะ มักหนุ่มใหญ่ หนุ่มน้อยบ่ปานใด อดบ่จ่อย โอ้ย หนุ่มน้อย หนุ่มใหญ่ไฟแรงเนาะ รุ่นใหญ่คือว่านั่นแหละ น้องเพิ่นชอบแต่รุ่นใหญ่ๆ ดูแลได้ ผู้แลแบบว่าเขาเจ้าแบบว่ามีรากมีฐานพู้นแหละ ตั้งหลักปักฐานได้ แบบหัวล้านๆ ก็สิเอาได้อยู่บ่ หัวล้านๆ หัวล้านๆ ยังผมครึ่งหนึ่งอะบ่ แม่น โอ้ย เอาได้ ได้บ่ โอ้ย ได้ บ่ยาก เดี๋ยวสิพาเพิ่นไปปลูกผมเองเนี่ย เอาแล้ว เออ เอา เว้าตรงๆ เนาะ แม่น แม่น เฮาสิปิดบัง ปลูกก็ใส่วิกก็ได้น้อง มันบ่มีปัญหาดอก บ่ ให้เพิ่นปลูกเลยซะ ใส่วิกเป็น เรื่องนั้นบ่แม่นเรื่องที่ว่าสำคัญเนาะ นั่นว่า สำคัญว่าเฮาสิ คุยกันได้บ่เนาะ แม่น สำคัญก็เรื่องที่สำคัญคือแบบว่ามันอยู่ที่ใจเฮา ใจเพิ่นใจโต ว่าสิคบหากันได้บ่ สิมักบ่ น้องโบมีผู้ชายในสเปคอยู่บ่ ก็มี มักแบบใด เอา ถึงมันสิบ่สมหวังก็ตาม แบบว่าสเปคของเฮามักแบบนี้นะ คือมัก เคยเนาะ เคยคิดได้ แม่น เคยคิดมักคนหล่อ คนรวย เออ แต่พอมาคิดกลับกันแล้วก็ แม่นๆ อันนี้มันเป็นสเปคแล้วก็ความมักของเฮา แม่น ความมัก แต่ละคนคือสิคิดแบบน้องอยู่ดอกเนาะ แม่น แต่ว่ามัน หล่อรวย มักคนขาว เพอร์เฟกต์ คนหล่อ คนรวย เพอร์เฟกต์ แม่น ความคิดอันนี้นะ แค่ความคิด แม่น แต่ตัวจริงแบบใดก็ได้ แต่ตัวจริงแบบใดก็ได้ อ๋อ บ่แม่นว่าแบบใดก็ได้ เพราะว่าเฮาเลือกบ่ได้ มันเลือกบ่ได้อะนะ เลือก มันบ่มีคนเอา มันบ่มีคนเลือก มันบ่มีคนเลือก จบ บ่มีคนเอาเฮา แต่ว่าให้ถามสเปคก็มี แม่นนั่นแหละ ก็คือว่า ก็คืออยากฮู้สเปคนะ มันบัดสิบ่ได้ตามนั้นเนาะ ผู้หญิงบางคนเขาว่า โอ้ เขาบ่มีสเปคได้ แบบใดก็ได้ เขาจะเป็นคนดี เพราะว่าแนวนี้นะ บางคนเขาบัดเลือกแบบนั้น คนที่ว่าบ่มีสเปคนั่น เป็นตาย้านกว่าคนที่ว่ามีสเปคเด้ แม่นบ่ แม่น บางคนอาจสิเลือกหลาย เลือกหลายกว่าคนที่ว่าบ่เลือกเนาะ แม่น เฮาเว้าได้อยู่ เว้านำกล้องนี่เนาะ เป็นเวลาถาม แต่ว่าพอตัวจริงแล้ว นิสัยเขา ความคิดเขา เฮาก็บ่ฮู้เด้ มันสิคิดแนวใด แม่น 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 กับน้องนั่นแหละ คนหล่อคนรวย บางคนก็บ่มีสเปค เขาจะเป็นคนดีแบบไปพาสร้าง ไปพาหา แล้วก็เป็นผู้นำเขาได้ ดูแลเขาได้ อันนี้คือแบบสาวลาวทั่วไปนะ ที่ไปสัมภาษณ์ คนเขาก็มักแบบนั้น บางคนก็บ่มักคนดำ บางคนก็บ่มักคนเตี้ย คนน้อยกว่า บางคนก็มักคนสูงกว่า อันนี้มันการันตีบ่ได้ดอก เพราะว่าถ้ามันแม่นเนื้อคู่ เฮาสิมาในรูปใดก็ต้องได้เอาอยู่แล้ว เออ ว่าสิสูงต่ำลำขาวได้หมด แม่น มันสิตีเพิ่นตีโตบ่ได้ คือสมมุติเฮาขี้ร้ายเนาะ เพิ่นหล่อเพิ่นมามักเฮานี่ สมมุติว่าแม่นสายแนนกัน เพิ่นก็ยังได้มาเอาคนขี้ร้ายคือจั่งเฮานี่ คือเฮางาม มักเพิ่นผู้ขี้ร้าย ไทบ้านไทเมืองสิเว้าก็อย่า ว่าเออ ผู้นี้พิการเนาะ ผู้นี้ตาบอดเนาะ แน่เมียความงามเด้ ก็มันสายแนน เฮ็ดแนวใดซะ แม่น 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 ไอ้สายแนนเพิ่นจ้องหน้า อ้ายมีเหตุผล มาก็โอ้ย